สวัสดีครับพี่น้องครับ บ่าวศักดิ์ศรีครับ บ่ต้องเถียงกันเรื่องข้าว กข 15 หรือว่าข้าวมะลิ สองอย่างเนี่ยสามารถเฮ็ดนาปังได้บ่ เพราะว่าตามวิชาการแล้วเพิ่นเขียนเป็นว่าข้าวไวต่อแสง ไม่สามารถทำนาปังได้ เป็นข้าวนาปี เอาจั่งซี้ สิเว้าให้พี่น้องฟัง แล้วก็ฝากถึงเอฟซีหลายๆ คนที่ได้เฮ็ดข้าวมะลิ แล้วก็ข้าว กข 15 ในช่วงนาปรังเนาะ ถือว่าเป็นข้าวที่ราคาสูงแฮง ตอนนี้ข้าวสดฉุดไปที่ 14 บาท 20 สตางค์ ตันละ 14,200 เนาะ เดี๋ยวบ่าวศักดิ์ศรีรายงานราคาข้าวให้พี่น้องฟังอยู่เรื่อยๆ เรื่องของมะลิ กข 15 กับมะลิ 105 นะครับ หลายๆ คนก็ที่เข้ามานะครับ มีความเห็นในหลายอย่าง มีทั้งเชื่อแล้วก็บ่เชื่อ บ่ได้บอกให้เชื่อครับ แต่ว่าที่จังหวัดอุบลน่ะ เฮ็ดมาแล้ว 40 กว่าปี แต่บ่าวศรีเกิดมาก็เห็นเลยครับ สำหรับ กข 15 มะลิ 105 ที่เฮ็ดนาปัง แต่มันมีช่วงระยะเวลาเฮ็ดนาปังจั่งใดให้ได้ฮวง บางคนว่าเป็นไปบ่ได้ มันเป็นข้าวนาปี บ่สนครับ คนที่ว่าเป็นไปบ่ได้คือบ่ได้ลงมือทำนะครับ บ่เป็นหยัง ถ้าอยากมาเบิ่งพื้นที่ก็ตรงนี้อยู่อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานี ซึ่งปีที่แล้วนะครับ ก็มีหลายๆ จังหวัดด้วยกันที่แวะเวียนลงมาเบิ่งนะครับ แล้วก็เป็นข้าวเนื้อหอม เพราะว่าเฮ็ดนาปังได้หลายกว่านาปี เนื่องจากว่านาปังเนี่ยมันสามารถควบคุมน้ำได้ แล้วก็บ่มีผลต่อปัจจัยของอากาศคือลม คือฝน ฝนนี่มีผลต่อปัจจัยของเกสร บางทีบางปีนะครับ ที่ฝนหลาย มันก็เฮ็ดให้ข้าวนาปรัง หรือว่านาปีของเฮานะครับ ข้าวนาปีมันเสียหาย คือจั่งปีนี้ครับ ฝนดีโพดนะครับ ข้าวก็ออกสิเบาๆ แหน่ แต่ว่าหลายๆ คนถามว่าผลผลิตหลายปานใดนะครับ เอาผลผลิตเฉลี่ยนะครับ พี่น้องที่สามารถเฮ็ดได้ก็คือประมาณ 600 ถึง 800 กิโลต่อไร่ครับ บางคนเฮ็ดได้ 300 400 มีบ่ มีครับ บางคนเฮ็ดได้หลายกว่า 800 มีบ่ มี แต่ว่าเอามาเว้าไปแล้วมันก็เกิดปัญหา ก็มีท่านหนึ่งที่เฮ็ดได้หลายอีหลี ตอนนี้กำลังทำเรื่องอยู่นะครับ ทำเรื่องเพื่อให้เป็นมาตรฐานและเอามาเปิดเผยอย่างชัดเจนนะครับ ต่อไปนะครับ อ่ะ สำหรับข้าว กข 15 นะครับ หว่านนาปัง มันสามารถหว่านได้ หว่านช่วงเดือนใดบาดนี้ ตอนนี้คือวันที่ 3 ธันวาคม 2568 นี่ พื้นที่ทั้งเบิดนี่คือพื้นที่ที่ถูกเตรียมเพื่อสิหว่านนาปังแล้ว แต่ว่ามันมีคนเกษตรกรในเขตพื้นที่นะครับ เป็นหมื่นๆ ไร่นี่หว่านสองอย่าง อย่างแรกก็คือหว่านดิบ หว่านดิบก็คือหว่านในขณะที่ดินชุ่มชื้นอยู่แบบนี้ครับ หว่านดิบ โดยใช้เมล็ดข้าว บางคนก็หว่านไปโดยที่บ่ได้หม่าเมล็ด บางคนหม่าหนึ่งคืนนะครับ ก็สิมีผลแตกต่างกัน คือถ้าหม่าหนึ่งคืนแล้ว เมล็ด ความงอกของเมล็ดมันสิดีกว่า เพราะว่าช่วงนี้มันมีลมแหน่นะครับ ถ้าเป็นแห้งเลยมันอาจจะเกิดบ่สม่ำเสมอกัน แต่ว่าถ้าหว่านแห้ง หว่านช่วงใด หว่านเปียก หว่านช่วงใด เอาช่วงการหว่านก่อนเนาะครับเนาะ สำหรับการหว่านแห้งครับพี่น้องครับ หว่านช่วงปลายเดือนพฤศจิกาจนบ่เกินวันที่ 10 ธันวา นี่คือการหว่านแห้ง หลังจากนั้นอากาศมันสิเย็น บ่าวศรีบ่แนะนำให้หว่านแห้งหลังจากนั้นนะครับ ถ้าหว่านตม หว่านได้ตั้งแต่ ที่จริงบางคนเฮ็ดเดือนพฤศจิกาไปปลายเดือนก็สามารถเฮ็ดได้ แต่ว่าเหมาะสมอีหลี ให้ผลผลิตดีอีหลี เท่าที่ในพื้นที่นี้นะครับ มีข้อมูลมาเว้าให้พี่ให้น้องฟังก็คือ น้ำคลองเปิดวันที่ 5 ธันวานะครับ วันที่ 5 ธันวาทุกๆ ปีนะครับ พอเปิดมาประมาณเดือนธันวานี่ คือช่วงที่เหมาะสมในการเฮ็ดข้าว กข 15 แล้วก็มะลิ 105 มากที่สุดนะครับ คือช่วงนี้เฮ็ดให้ฮวงนี่สิไปเก็บเกี่ยวช่วงปลายเดือน หลายๆ คนพยายามสิถามว่ามันจักมื้อ มันจักมื้อ เจ้าต้องตอบว่ามันจักมื้อ เอาจั่งซี้ครับพี่น้องครับ คำว่ามันจักมื้อน่ะเนาะ มันก็สิเร็วกว่านาปีอยู่ แต่ข้าวมันรอกัน พี่น้องเคยเฮ็ดข้าวนาปีบ่ พี่น้องเคยเฮ็ดข้าวนาปีหว่านเดือนเมษาแล้วมันไปเกี่ยวเดือนพฤศจิกา หว่านเดือนเมษาแล้วมันไปเกี่ยวเดือนตุลา กข 15 หว่านเดือนเมษาไปเกี่ยวเดือนตุลาคือกัน นั่นหมายความว่าข้าวที่หว่านก่อนมันก็รอช่วงเวลาที่เหมาะสม เอาเป็นว่าเวลาที่เหมาะสมในการที่ข้าวชนิดนี้สิได้เก็บเกี่ยวคือปลายเดือนมีนาถึงเดือนเมษา บ่เกินประมาณวันที่ 13 ถึง 15 หลังจากนั้นมันสิเกิดฝนนะครับ แล้วเรทเวลาที่เหมาะสมในการเพาะปลูกนี่บ่เกินวันที่ 15 มกรา เป็นหยังจั่งบ่เกินวันที่ 15 มกรา หลังจากนั้น ถ้าพี่น้องเพาะปลูกไปช่วงที่มันออกรวง มันสิไปเจอกับฝน เจอกับฝนพายุฤดูร้อน หรือว่าเจอกับช่วงที่ขาดน้ำแห้งแล้งแฮงๆ เฮ็ดให้ฮวงเพิ่นลีบ เป็นฮวงขึ้นมาแต่ว่าบ่ยอมก้ม เห็นเป็นฮวงขึ้นมาบ่ยอมก้มเด้ครับพี่น้อง ช่วงนั้นน่ะ มันเป็นได้หลายปีที่ผมสังเกตมาว่าพี่น้องเกษตรกรที่อยู่ท้ายน้ำนะครับ ที่อยู่ท้ายน้ำได้รับน้ำประมาณเดือนมกรา แล้วไปปลูกปลายเดือนมกรา มักสิบ่ได้ผลผลิตดี หรือบางคนบ่ได้เก็บเกี่ยว คือข้าวมันเป็นฮวงมันบ่ก้มน่ะ เป็นซะส่วนมาก อันนี้นะ เกิดจากการที่ลงในพื้นที่ แล้วก็สำรวจ แล้วก็นำมาเว้าสู่พี่น้องฟัง บ่าวศักดิ์ศรีเฮ็ดคลิปเกี่ยวกับข้าว กข 15 มา 3 ปีซ้อน แล้วก็มีรายงานข้าว ราคาข้าวนาปัง กข 15 มะลิ 105 นี่เป็นประจำนะครับ แต่พี่น้องผู้ใดที่ติดตามก็คือสิฮู้ แต่ว่าก่อนอื่นนะครับ ก่อนที่สิเล่าต่อไปอีกในพาร์ทต่อไป ก็ก่อนอื่นก็ต้องยกมือ 10 นิ้วเลยครับพี่น้องครับ ก็ขอบพระคุณพ่อแม่พี่น้อง พ่อแม่ปู่ย่าตายายเฮาที่ แต่ก่อนมันบ่มีโซเชียล มันบ่ฮู้ว่าข้าวตัวใดไวแสงหรือบ่ไวต่อแสงนะครับ เพิ่นก็พาพี่น้องปลูก เพิ่นก็พากันปลูกข้าว กข 15 มาตั้งแต่ปีพะโว้ ตั้งแต่เพิ่นมีแต่วิทยุทรานซิสเตอร์ มันบ่จักข้าวไวแสงบ่ไวแสง บ่มีไผมาให้ความรู้ บ้านผมก็อยู่ในป่าในดงนะครับพี่น้องครับ ในช่วงนั้น แล้วเพิ่นพาเฮาปลูก แล้วเฮาก็ได้สัมผัสมาโดยตลอด พื้นที่อื่นก็บอกว่าเฮ็ดบ่ได้ เฮ็ดบ่ได้ พื้นที่เฮานั่นเขาเจ้าก็หัวขวนกัน ไปมาบอกว่ามันเฮ็ดบ่ได้ ก็แนวเฮ็ดได้มาโดยตลอด ตอนนี้นะครับ ร้อยเอ็ดก็เฮ็ด ศรีสะเกษ สุรินทร์ บุรีรัมย์ บุรีรัมย์ปีที่แล้วนี่เฮ็ดข้าวมะลิ 105 ดอกมะลินะครับ สุดยอด งดงามแฮง บ่าวศรีไปเยี่ยมแปลงของคุณพี่เพิ่น ปีนี้ก็สิเข้าไปเยี่ยมแปลงมะลิ 105 อีก แต่ว่าถามว่าการเฮ็ดของแต่ละพื้นที่มันคือกันบ่ บางคนบ่ทันได้มีประสบการณ์ในการเฮ็ด พอเฮ็ดออกมาแล้วได้หลายส่ำหมู่บ่ ก็สิได้น้อย แต่ว่าด้วยข้าวที่มันมีมูลค่า ข้าวที่มันมีราคาแพง แถมการเฮ็ดหน้าแล้งนี่ มันได้ขายฟางก้อนละ 35 บาท มันก็เลยเป็นสิ่งที่ดึงดูดและก็จูงใจ บางพื้นที่บ่มีเพิ่นก็เฮ็ดเป็นแบบโซลาร์เซลล์ ซึ่งแถวๆ ทางอำเภอนาเยีย จังหวัดอุบลราชธานีนี่เพิ่นเฮ็ดเป็นระบบโซลาร์เซลล์ บ่าวศรีก็ไปผ่านไป มื้อนี้วันที่ 3 เนาะ เพิ่นหว่านตั้งแต่ก่อนหน้านั้น ตอนนี้ข้าวกำลังเขียวซุ่มๆ ก็คือ กข 15 คือกันนะครับ แต่ว่าบ่แน่ใจว่าเพิ่นสิให้สัมภาษณ์ลงสื่อบ่นะครับ แต่ว่าเดี๋ยวบ่าวศรีสิอัปเดตแบบยาวๆ ให้ฟัง เอาตรงเป็นว่าอย่าฟ้าวถามเรื่องผลผลิต อย่าฟ้าวถามว่ามันได้จักตัน หรือหว่านปุ๋ยจั่งใด หรือเฮ็ดจั่งใด เบิ่งนำกันไปเรื่อย หว่านปุ๋ยก็คือหว่านปุ๋ยแบบคือนาปี แต่ว่าปุ๋ยต้องทัน นาปีข้าวมันรอ แม่นสิหว่านเมษา มันก็ไปรอเก็บเกี่ยวเดือนตุลา เดือนพฤศจิกา ดังนั้นการหว่านปุ๋ยทุกๆ ปี พี่น้องก็สิจัก แต่ว่าข้าวนาปัง พอมันงามปุ๊บพี่น้องต้องใส่ พอมันงามปุ๊บพี่น้องต้องใส่ ส่วนสูตรปุ๋ยน่ะ อย่าให้เว้าให้ฟังซะเถาะ สูตรปุ๋ยมันแล้วแต่คนเนาะ ถ้าเว้าไปมันก็เป็นดราม่า เป็นอิหยังไป แต่ก็ใส่ง่ายๆ ครับ ถ้าปุ๋ยก็ใส่ตามที่ถุงปุ๋ยมันว่าล่ะ 46 00 15 15 บางคนก็ผสมปุ๋ยใส่ ดังนั้นมันมาตีกันเปล่าๆ ในเรื่องของการใส่ปุ๋ย ดังนั้นขออนุญาตบ่ขอเว้าเรื่องปุ๋ย เพราะว่าบ่าวศรีก็ใส่ปุ๋ยแบบง่ายๆ 15 15 16 16 8 16 20 0 มันก็ใส่ส่ำนี้ ยูเรีย 46 00 ตอนมันแตกกอใหม่ๆ ก็ใส่อยู่แค่นี้ บ่ได้มีข้อปิดบัง แต่ว่าถ้าสิให้ว่าใส่เท่านั้นเท่านี้ มันขึ้นอยู่กับสภาพดินหลายปัจจัย อันนี้บ่ขอเอ่ยดีกว่า เดี๋ยวมันสิไปขัดกับคุณพี่หลายๆ คนที่เฮ็ดนาด้วยการใส่ปุ๋ยสูตรนั่นสูตรนี้ มันมาเถียงกันเอง เอาเป็นว่าแล้วแต่ความสะดวก แล้วแต่ความมักของคุณพี่แต่ละคนนะครับ ในการเฮ็ดนา เอาเป็นว่าอีกอย่างหนึ่งก็คือข้าว กข 15 มะลิ 105 สามารถเฮ็ดนาปังได้นะครับ ผู้ใดติดขัดเรื่องของการเอาเมล็ดพันธุ์ ก็ถามกันมาหลายเรื่องเมล็ดพันธุ์ เมล็ดพันธุ์ซื้อมาจากกรมการข้าวเด้อ หรือว่าเมล็ดพันธุ์ที่พี่น้องอยากได้ก็คือให้มันมีใบรับรองจากกรมวิชาการเกษตรนะครับ ช่วงนี้เมล็ดพันธุ์ที่ปลอมปนมันก็ค่อนข้างหลายนะครับ ก็เอาที่หม่องที่เฮาเชื่อถือได้ หรือว่าแปลงเพื่อนบ้านก็อยากให้เป็นแปลงพื้นบ้านที่บ่มีข้าวแกมนะครับ ที่เก็บดีๆ เฮาจั่งสามารถเอามาเฮ็ดเมล็ดพันธุ์ได้ พอหว่านแล้วตอนนี้นะครับ บ่ได้ช้าเด้ ตอนนี้คือตอนอยู่ในช่วงของฤดูกาลที่เฮ็ดข้าว กข 15 มะลิ 105 นาปรัง จนถึงวันที่ 15 มกราคม เหลือเวลาอีกเดือนครึ่งในการหว่านนี่ พี่น้องมาเบิ่งเห็นคลิปบ่าวศักดิ์ศรี สามารถเฮ็ดทันแน่นอนครับ แล้วก็เกิดข้อสงสัยอิหยังที่บ่าวศักดิ์ศรีสามารถตอบได้ คอมเมนต์เข้ามานะครับ เดี๋ยวก็สิตอบให้ในพาร์ทต่อไป ในมื้อต่อไป แต่ว่าในช่วงนี้ ฮอดวันที่ 5 ที่ 6 นี่ บ่าวศักดิ์ศรีสิบ่อยู่บ้านนะครับ สิไปทำภารกิจที่กรุงเทพมหานคร ก็อาจจะบ่ได้ตอบ เพราะว่ามันเป็นงานอีกงานหนึ่งที่บ่าวศักดิ์ศรีจะต้องไปนั่งวิเคราะห์วิจัยอยู่หั่นนะครับ สิใช้เวลาค่อนข้างเบิดมื้อเบิดเว็นนะครับ 2-3 มื้ออยู่หั่น เดี๋ยวกลับมาจั่งใดสิฟ้าวตอบพี่น้อง แล้วก็สิฟ้าวเฮ็ดคลิปต่อไปให้พี่น้องเบิ่ง พอดีน้ำคลองมา เดี๋ยวสิได้ถ่ายน้ำคลองทางจังหวัดอุบลให้พี่น้องเบิ่ง นาก็อยากขายหลายอยู่เด้อ ทางจังหวัดอุบลนี่นะครับ พี่น้องครับ ติดหนี้ติดสินมาหลายปี ปีนี้พอได้ลืมตาอ้าปาก นาที่ประกาศไว้ บ่ฮู้ว่าสิขายหรือบ่ หรือสิเก็บไว้เฮ็ดข้าวต่อนะครับ พี่น้องครับ อ่ะ อันนี้เป็นข้อมูลเบื้องต้นเท่านั้นครับ พี่น้องครับ เดี๋ยวผู้ใดสนใจอยากมาเบิ่งงานทางจังหวัดอุบลก็ติดต่อเข้ามา มันก็มีหลายพื้นที่ มีพี่มีน้องอยู่ไสก็สามารถเข้ามาเบิ่งได้ แปลงนาอยู่อำเภอพิบูล อำเภอสิรินธรนะครับ พี่น้องครับ ยาวเหยียดเลยนะครับ เฮ็ดจากน้ำคลองชลประทาน หรือว่าสิเป็น น่าจะเกิดจากโซลาร์เซลล์ เดี๋ยวบ่าวศักดิ์ศรีสิห าถ่ายคลิปหลายๆหม่องมาประกอบให้พี่น้องในการตัดสินใจครับ สำหรับมื้อนี้สมมาพาควรแก่เวลา ขอบคุณหลายๆครับ เดี๋ยวคลิปหน้าเจอกันใหม่ สวัสดีครับ